ทีนี้เมื่อมานอนบัดนี้ ว่างจากการงานเต็มที่แล้ว ถิ่มซะความคิดอันเก่าของตลอดมื้อตลอดเว็นมา แล้วเริ่มจดจ่อในปัจจุบัน กราบพระ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง ก็ว่าไป แล้วก็พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ก็ว่าไป แล้วก็สาธุนี่ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าจะถึงตี 5 หรือจนกว่าข้าพเจ้าจะตื่นนอน เนี่ย แล้วก็พอตะวางจิตแล้วก็ตั้งจิต คือว่าจับลมหายใจนั่นเอง จับลมหายใจ แล้วเฮ็ดให้จุดอุณาโลมมันเกิด เมื่อจุดอุณาโลมมันเกิด แล้วจั่งค่อยๆ นอนลงไป นอนแล้วก็นอนทรงฌานไปเลยบัดนี้ ถ้ามันหลับในหั่นก็หลับไปเลย ถ้ามันตายอีหลีมันก็ไปฮอดนิพพานธรรมดาบ่ ทุกอย่างมันบริบูรณ์เบิดแล้ว เพราะว่ามันบ่ได้มีอารมณ์อันพอใจและไม่พอใจไม่เกิด มันเป็นอุเบกขาดอก มันไปของมันดอกหน้า เฮ็ดไปเถอะ เฮ็ดไปซุมื้อซุมื้อ เดี๋ยวมันจะเกิดความเคยชิน เมื่อได้ความเคยชินเกิดขึ้นแล้ว อาชีพและการงานของเฮาสิพลิกเด้บัดนี้ พลิกได้เด้ เปลี่ยนได้เด้ นอนก็นอนอย่างผู้มีบุญ จิตมันสงบ แม่นบ่ นอนอย่างผู้มีบุญ เจ้ากรรมนายเวรมันสิมาให้ผลเดี๋ยวนี้ มันก็บ่อาจสามารถเฮ็ดหยังได้ เพราะว่าเฮาทรงฌาน ผลของการทรงฌานคือสมาบัตินั่นน่ะ มันสิออกวงล้อม รักษาเฮาเองใน 1 วาของเจ้าของเองนั่นแหละ เฮ็ดวาเบิ่ง วาในเจ้าของเองนั่นแหละ เป็นตัวล้อมไว้แล้ว บ่อาจสามารถให้ผลได้ คือเล็กๆ น้อยๆ จั่งซี้ เปรียบดุจดังว่า เขามาทวงค่าหนี้เฮา แต่ว่าเฮามีเงินแล้ว เฮาก็ใช้หนี้เขาไป แม่นบ่ล่ะ เป็นจั่งซั้น เจ้ากรรมนายเวรมา โอ้ ได้บุญเว้ย ไปเลยกู พอ จั่งซี้นะ คือหมามันสิแล่นมากัดเฮานี่แหละ แต่ว่าเฮามีอาหารกองไว้รายล้อม ก่อนมันสิแล่นเข้าหาเฮา มันต้องผ่านด่านอาหาร มันก็กินอาหารอิ่มแล้วมันก็หนีดอก เข้าใจบ่ล่ะ เปรียบเทียบเด้อันนี้ นั่นล่ะ จั่งว่านอนอย่างผู้ทรงศีล นอนอย่างผู้ทรงธรรม นอนอย่างผู้ทรงฌาน เฮ็ดแบบนี้ เฮ็ดไปตลอดตลอด อาชีพการงานเดี๋ยวพลิก เดี๋ยวเปลี่ยนเอง เพราะว่าบุญเฮามันเกิดแล้ว เจ้ากรรมนายเวรได้บุญแล้ว เทวดาที่มีอยู่ เรียกว่าภูมิเทวดาหรือรุกขเทวดาอยู่แถวนั้น ก็อยากอยู่ใกล้เฮาเด้ เพราะว่าเฮามีความสงบ จั่งว่าเฮามีบุญ บุญคือความสงบเย็นเด้ บ่ได้แปลว่ามีของหลายไปถวายกฐินหม่องหั้นหม่องนี้เด้ บ่ได้ทันได้แปลว่าจั่งซั้นเด้ นั่นแหละ เฮ็ดไปจั่งซี้ เฮ็ดไปซุมื้อซุมื้อ สำหรับบุคคลที่มีอาชีพในทางที่กังวลในเรื่องของศีลเด้อ มาฝึกหัดดัดเจ้าของเอาเอง เริ่มฝืนตัวเองเฮ็ดซะ กิเลสเนี่ยเฮาต้องฝืนมันเด้ อย่าไปตามใจมันเด้ เฮาต้องฝืนมัน แล้วก็ตัดความกังวลซะ เพิ่นว่าให้วางทิฏฐิเด้ ให้วางทิฏฐิเด้ ทิฏฐิคือความคิดเห็นต่างๆ นานาสารพัดนั่นแหละ ให้วางความเห็น แล้วมาอยู่ที่ลมหายใจ มาอยู่ลมหายใจแล้ว เอิ้นว่า วิตกหายใจเข้านี่ กับหายใจออกนี่ วิจารประคองเอาไว้นี่ ปีติเกิด นั่น บริสุทธิ์แล้ว เห็นบ่ บริสุทธิ์ในขณะนั้นเด้ ให้สบายใจโลดหน้า เฮ็ดเถอะหน้า เดี๋ยวสิรู้เองดอกหน้า บ่ได้เสียหายหยังดอก วางมานะทิฏฐิลง ที่ว่าบ่มีในอันนั้น บ่มีในอันนี้ อย่ามาเถียง ภาษาบ่เฮ็ด ไปเฮ็ดแล้วสิเข้าใจเอง บ่อยากเฮ็ดก็ซ่างดอกว่า บ่งึดดอก นั่นล่ะจั่งว่า คนต้องวางความคิดเห็นอันเป็นมานะทิฏฐิฝังจิตตอกใจเจ้าของไว้ ต้องวางมานะทิฏฐิตัวนี้ให้ดีเนาะ จากการได้ยินได้ฟัง วางซะ มันเป็นอดีตเบิด ที่เอาอดีตจากการได้ยินได้ฟังมาขัดง้างเจ้าของเองเด้ บ่ได้ขัดง้างเพิ่นเด้ เพิ่นบอกให้ซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บ่ได้งึด แม่นบ่ล่ะ จั่งซั้นล่ะ เฮ็ดเบิ่ง พิสูจน์ด้วยตัวเอง บ่ต้องย้านเพิ่นได้ดีดอก เพิ่นบ่อยากได้ดีจักเม็ด บุญก็บ่อยากได้ จักสิเอาไปหยัง บ่ได้เอาไปเกิดหม่องอื่นเด้ นายคักแล้ว อยากว่า บุญก็บ่อยากได้ หยังก็บ่อยากได้ ซื่อๆ อยู่ แล้วให้เฮ็ดเบิ่งบัดนี้